វិទ្យុបដិវត្តន៍កាជូបជាវិទ្យុឯករាជ្យរបស់ប្រិយមិត្តខ្មែរគ្រប់និន្នាការនយោបាយនៅលើពិភពលោកមានបាវចនាអន្តរងព្រលឹងខ្មែរនិងដាស់ស្មារតីខ្មែរឲ្យភ្ញាក់រលឹកសង្ឃឹងគិតដល់សាមគ្គីភាពនៃបុព្វបុរសយើងក្នុងការរក្សាកេរដំណែលវប្បធម៌និងអរិយធម៌ដ៏បរិបូរណ៍ជាជំហរឲ្យយើងនាំគ្នាយកមកធ្វើការអនុវត្តដើម្បីរំដោះដណ្ដើមឯករាជ្យពីគ្រប់អាណានិគមនិយមបរទេសបំបត្តិរបបផ្ដាច់ការបញ្ចប់របបប្រជានិយមសក្តិភូមិបញ្ចប់វត្តមានលទ្ធិកុម្មុយនីស្តនៅកម្ពុជាតាមរយៈផែនការយុទ្ធសាស្ត្រនិងយុទ្ធវិធីនៃក្រមប្រឹក្សាជាតិអន្តរការក្នុងគោលដៅសម្រេចលទ្ធិប្រជាធិបតេយ្យសេរីនិយមពិតប្រាកដឲ្យបានខ្ញុំបាទឧចលនៃបដិវត្តកាឈុសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វត្ថុបដិវត្តកាឈុទាំងក្នុងស្រុកទាំងក្រៅស្រុកក្នុងសប្ដាហ៍កន្លងមកនេះបដិវត្តកាឈុសង្កេតឃើញថ្នាក់ដឹកនាំកម្ពុជានិងប្រជាជាតិខ្មែរហាក់ក្លាយជាសត្រូវស៊ីសាច់ហត់ឈាមគ្នាយ៉ាងចេញមុខព្រោះតាមធម្មតាថ្នាក់ដឹកនាំនៃប្រទេសនានាលើកលែងតែប្រទេសកុម្មុយនីសគេតែងតែយកចិត្តយកថ្លើមធ្វើតាមឆន្ទៈប្រជាជាតិគេទោះតាមរយៈរដ្ឋាភិបាលតាមសភាឬតាមមូលដ្ឋានដូចជាក្នុងឃុំសង្កាត់ក្នុងមណ្ឌលបោះឆ្នោតឡាក់តែនៅប្រទេសកម្ពុជាអាខ្វាក់ហាក់កាន់តែប្រហើនឡើងប្រហើនឡើងធ្វើរឹកវាដូចជាម្ចាស់ទឹកម្ចាស់ដីនៃប្រទេសកម្ពុជាហើយជាចង្វាយលើប្រជាជាតិខ្មែរដែលជាទាសកលឬសត្វដេរិឆានព្រោះវាហ៊ានប្រើពាក្យសម្ដីដ៏សែនអសុរោះអាមឹងហើយគំរាមវាយគេដល់ផ្ទះទោះជាគេនៅបរទេសក៏ដោយតែប្រជាជាតិខ្មែរហាក់ពុំបណ្ដោយឲ្យអាខ្វាក់ប្រកាន់រឹកព្រានិយាយជាសម្ដីយូកូងចំលើយព្រៃផ្សៃបាត់ផ្សាបែបនេះនោះឡើយរីឯអ្នកនាំពាក្យឬមន្ត្រីរដ្ឋការហាក់ដូចជាជន់ត្រោពងថោកទាបស្រែកហៃអើការពារអំពើយងក្នុងនៃអាខ្វាក់និងគ្រួសារគ្រប់គ្រងនយោបាយអាខ្វាក់ដូចសត្វសេឬដូចបុគ្គលត្រោពងចង្វាយទី1ក្រោយពីទាហានមកដុតផ្ទះដុតដំណាំចំការនៃអ្នកស្រុកនៅខុំពីធ្នូស្រុកស្នួលខេត្តក្រចេះមកអ្នកភូមិប្រហែល300នាក់បាននាំគ្នាបិទផ្លូវជាតិលេខ 76A ធ្វើឲ្យទាហានបាញ់រះមកលើពួកគេស្លាប់អស់8នាក់និងរបួសជាង40នាក់នេះគឺជាព័ត៌មានដំបូងដែលអ្នកភូមិបានរាយរ៉ាប់ប្រាប់អ្នកយកព័ត៌មានដោយសេរីដោយកំហឹងតែក្រោយមករដ្ឋអំណាចអាខ្វាក់ហ៊ុនសែនបានចាប់អ្នកស្រុកទាំងនោះទៅឃុំឃាំងហើយចាប់ស្ត្រីម្នាក់ដែលនិយាយបង្ហាញភស្តុតាងនៃការសម្លាប់និងរបួសនេះយកទៅសួរចម្លើយម្ដងទៀតតាមរយៈបណ្ដាញបំពងសម្លេងនៃបកប្រជាជនយួនគួរក៏សម្គាល់ដែរថាក្រុមហ៊ុនកៅស៊ូមេមុតនេះគឺជាកម្មសិទ្ធិរបស់កូនស្រីហ៊ុនសែនគឺហ៊ុនម៉ាណាមានទំហំ9900ហិកតាដែលបន្ទាប់មកលក់ទៅឲ្យក្រុមហ៊ុនយួនហើយចំនួនរវាងម្ចាស់ដីសម្បត្តិនិងអ្នកស្រុកមានតាំងពីឆ្នាំ2008មកក្រោយពីមានផ្សាយព័ត៌មានផ្ទាល់មកបណ្ដាញបំពង់សម្លេងជាសារព័ត៌មានរបស់ហ៊ុនសែនដូចជា Fresh News បានសម្ភាសន៍ជាមួយអ្នកភូមិដែលមានវត្តមានទាហាននៅក្បែរពួកគេទៀតផងបន្ទាប់មកមេឃុំព្រះរាជអាជ្ញារងខេត្តក្រចេះនិងអភិបាលខេត្តរងក៏បដិសេធថាពុំមានស្លាប់ទេមានរបួសបន្តិចបន្តួចតែរហូតមកដល់ថ្ងៃនេះរដ្ឋអំណាចមិនបើកឲ្យសង្គមស៊ីវិលឬមន្ត្រីអង្គការសហប្រជាជាតិចូលទៅយកព័ត៌មាននៅទីនោះឡើយអ្នកភូមិដែលបានឃើញហេតុការណ៍ច្បាស់បានលាក់អត្តសញ្ញាណហើយប្រាប់ថាគេឃើញផ្ទាល់នឹងភ្នែកថាមានស្លាប់ពីរនាក់ហើយនឹងមានអ្នកស្លាប់ដទៃទៀតដែលគេអូសយកមកដាក់ជាមួយប៉ុន្តែដោយអ្នកភូមិខ្លាចទាហានខ្លាចគ្រោះថ្នាក់ដល់ជីវិតគេក៏នាំគ្នារត់ចេញពីទីនោះនៅថ្ងៃ8មីនានោះដែរនៅខេត្តត្បូងឃ្មុំ
สังคมซีวิลบานบัญชบการรุมลึกทิเวสตรัยอันตรายเจ็ดปลัวรัฐอำนาจหามขอดนกนงเรื่องบังสำลับเนสโลกนงคมปีธนูนี้ลำนางสะกุมไดทรีเนียนโดเจียนกคมบังแปมสกบวลคัดบัดดำบองสหกุมเนอโดมันเจยสหกุมนกคัดกันดาหนึ่งบันตีมันเจยละบันสนาอ่อยเมียนกาซึบองเกตไอกระเรียปีสำนักสังคมซีวิลรวกเกยโยธารัฐอำนาจแตงตุลากาแตงรัฐอำนาจขายคมฮะโดยเจียจังและอากำบังอวัยมวยสมบัติแจท้าปัญหาในทะเลนิกเมียนมูลฐานตั้งปีสมัยปลปดมกบเลคือจับปีชนำจัดสปรัมทั้งไงดับปรมเปลเมษาระหดดอลทั้งไงปรมบุญแมกราชนำไปปลอมปรมบุญระจัดสปรมบุญระบบปลายสายนิบันโหดยกได้เชียดนังได้ประเจเจียดขมาแต่งอ้อตกเชียสมบัติรวมจับปีชนำไปปลอมปรมบุญระกายสับเมาดาวเปปัจจบันรัฐอำนาจอาควะฮอนแสนบานรุมโลบสถิตได้ทลิครบตีตีเพราะเว็บบังการเชียวับปะท้อพอได้สัมปะเตียนแต่เอาอีกรมปะปุ่วเวียเสียมาฟยาเจียออกหยาเจียวิญยกกันบอระเตะหายกรมเวียกลัวซาเวียปะปุ่วเวียมะเนะมะเนะบานชบามยกได้รบรอยรบป้อนรบเมินหายตาทั่วเจียสมบัติรบครูหนุกขนงคาดกระเจนี้ได้กาลปีชนำปีปอนดับปีแต่เห็นบานดังบันเนี่ยสลกตามอดทอมเพื่อกระจาหนุกคมปลอมมาขนงเรื่องจมลวงในทะเลในกรมหนในสัมปเตียนฤศีสำหรับทำไมใส่มันเนี่ยอายุดับบุญชนำเราเจ้าเนี่ยสลกท้าพวกเกนอมคเนียเตรียมเตรียมบังการหนอมบอลอัปปกุมลูกชายโรนาสมิดได้กลมปงทวีตัวสนักกัดในกัมพูชีบางสมอเมริกาเซิร์ฟอังกฤษโดยไอเกรียในกรงสินแนวลูกเซตระอาตอัลฮุเซนอดดอมสโนกาในกรมประชาสัตย์ที่มนุษย์บางบัญชีหรอบายกาเลือกสัตย์ที่มนุษย์ในกัมพูชีได้บางเทอเอาดำนางอาจารย์ไตรกัมพูชีลูกในสมอลสายท้ากัมพูชีกาเปียฉบับหนึ่งสันดับถนอมนำไปรักษาสันติเพียบสเทระเพียบนักอาภิวัตประเทศเติมเมียนกัดเทววิสาวตนากรรมฉบับคลาคลาแต่อดดอมสโนกาในองค์การสหประชาชาติชลายเวนทาการบัดเสรีเพียบขนมการบัญชีมัตเตปงรุ่นลุมหอเสรีเพียบนโยบายการห้ามคอดเสรีเพียบนักกษัตริย์หนึ่งการบังกราบเนียนเนียในกัมพูชีคือทวีล้างของฮัตพอลนโยบายในสหรัฐอเมริกขนมรัฐอิลลินอยลูกจอห์นมาเคนหนึ่งลูกดิกเด็กบินพระสมาชิกในปะสาเทรณรัฐหนึ่งปะประชาธิปไตยบัญชีปรับปรับขมาในตีนุท้าลูกบานสนาสมเตยลูกรัฐมนตรีกระทรวงการบริเตริกทิเล็กซ์นอิดตอนกรรมหรือระบบฮอนแสนได้บานบ่มพลายหลักที่ประชาธิปไตยในกัมพูชีทั่วโลกปุ่มยุลสรอบท่าสหรัฐอเมริกาเราจำนวนอ้อยปลอดเตนี่ได้ลอยจำนวนคือเจริญลอยในชนชาติอเมริกันได้บานบ่มปนจูนสหรัฐอเมริกในออสเตรเลียสถาปนักในเขตพรมเพียงปารีสมาภายใบตัวลามไปปอนประมวลการสับมวยคือลูกแกเรตเอวันบานทัวร์สันนิษฐานในสกอลวิทยาลัยออสเตรเลียนเนชั่นแนลยูนิเวอร์ซิตี้การปิดท้ายประมวลมินีปีปอนดับประมใบได้มีการโจรมดาวลูกใส่มูสกหัวลูกหงลำและลูกแกเรตเอวันทานหลังทัวร์ลิขิตต่อสมรภูมิบาลออสเตรเลียเอาเตียงรถทับอีบาลกัมปเชียคือโลกหงแสนเอาดาหมกตามกลนลงในสถิมนุษย์นังหลักธิประเจตปไตยสรบตามเอาไว้แต่เมียนจังหนึ่งขนมกันปลอมเปลี่ยงปารีที่ปีขนมดำนอสลายปัญหากัมปเชียปฏิวัติการชุกสังเกตเคืองกาดาบัญชาตึกเนื้อในปะสังครัวเจ้าก็ปะสังครัวเชียด CNRP USA ได้เมียนลูกองรถที่เจ็บประเทียนบานโจรวมเจมวย CNRP North America หรือในแคนาดาได้เมียนลูกช่วงกำลีเจ็บประเทียนบานรวมคะแนนดัชมัว CNRP America เมียนในท้าเกบานสารเพีย
ถ้าขนมอันดับตะการเมียนกาใบบักคณีไอ้แล้วก็รวบรวมคณีดำใบปุ่งเรื่องสามกี้ในปะสังกรเจ้าไอ้บานรังมอมคอกราวไอ้ปีสมโจเจสมาชิก CNOP วิ้งสมรังสีบานประกาศบังการจรณาสังกรเจต CNOM เรายกเลยท้าปะสังกรเจ้าสลับหายสมาชิกเนียนเนียรปัดรปัดผมอายเพื่อสกรรมมาเพียบปิดประกอบนามวยบางตีตาการดาบัญชาติสเนียร์เราเวงซ้อมรังซีขนมจรณา CNOM หนึ่งกาบังรวบบังรวมเนียร์ใน CNOP USA CNOP NA หนึ่งเมียนอติปุลปนนาตะเลือกกาใบบะเนียร์ในปะประชังนี่ได้ในคลาสกิจวัตรปะ CNOP สลับเตาจุดขมายรวยบัตรหอยก็ CNOP ในสระขมายก็อัดเห็นเถื่อสกรรมเพียบนโยบายไว้เต็มรัวรูกราวกลุ่มเนียบในระบบอาคมะแต่บางรมเลยปะนี้เอาในกราวฉบับกาปิดไงดับประมวยวิชกาปีปอนดับประปลบหอยปลัวปะประเจจนย้วนบานบ่มเปี้ยนดอกหดเยาะใจจุ่มเนื้อระบบปะCNOP ดำใบกันอมนัดบรรต่อคตามการลุยพลังกะไอ้ดำนางเรียกะไอ้กรมประชาคายสรกคันสังกัดตามการกลุ่มเรียมกลุ่มแห่งสำรสกรรมชนเอาโจรวมฟรีเอาเนื้อเนื้อโดยสัตว์เดรัจฉานหายเว็บบางเด็บจอมอ่อยเป็นกาบอชนอตหรือแปรสเพียได้บอร์เตเกมันตัวสกอลโดยเจษฎาอารัตอเมริกเอรบเจดามอาควาออนไซน์เว็บโรงเปรียบบอกชนะหรือสัพเพียดำนางเจ้าในไงมาภายประมวลการกราปีปอนดับลำไบได้ออนตรจิตดังผมตรวจตัวสกอลได้ที่ใบมาสัมเพียออนตรจิตขมิ้นประสัตเพียเลือระบบอาควาเตเราตกอ้อยปะสังกรเจ้า CNOP สลับตามการจอดประกันถักบอดจิตโดยอาควาวิญญาณนุปะประจิตจนหนึ่งชนะหายคลายเก็บปะพลัดกาหายกรรมประจิตหนึ่งคลายเจ็บประเด็บพลัดกาตรวจจนพลัดกาอาควาอ่อนแสนเวียโปรกะทาเวียมันเตรกาอ้อยอักกะเลขาติกาในองค์การสาประจิตจิตหรือประเทศในตะปันในประเทศนามวยต่อตัวสกอลการบอชนัดหนึ่งกรรมประจิตเวียตรกาแต่ฮัททะเลขาสลัดจริงมงขมายแต่มันเนี่ยปนหนออ่อนระจิตดังให้ทาสลายติงมงขมายคือจะสลายสำหรับประทับตราเอาระบบอาควาฮอนแซนขบเจ็ดดักการในไอ้ปะมอมสนองโดพรองเปรียบโจรวมบอชนาวขังมกพลัวกดประกาศท้าปะสังกรเจ้าคลายจะขมเอาสลับบัตรหายท้ายประจิตขมาเกปมเมียนจุ่มเนื้อถาปะมอมสนองโดอาจุ่มนัวปะสังกรเจ้าบานุไลปะดวดกาชุกโยธาประจิตขมาเหมือนใจตะบอชนาวเอาปะนาแตงอ้อในขนมทั้งไงมาภัยประบุนกะกระปีปอนรับประบายพรวดคือเจตุงเวอจังกอลอุบายในปะประเจจนยวนเจตุงเวอขบดเกียร์เฟอร์ออยกัมปเชียบัดบองโปรณะเพียบตะได้หายประเจจขมายบัดบองสถิตสลายเพียบนังหลักที่ประเจจตะปไตในบอร์เตจุ่มไว้เรื่องจุ่มนูบอาเซียนในออสเตรเลียทั้งไงรับประเบิดรับประบายมีเนียนในออสเตรเลียปิดที่ลดติงมงประชังนังอาควาฮอนแซนบานเทเวชบันโตบันโตบในครองปิภพโลกให้หนังเทเวในฟิลาเดลเฟียทั้งไอดับรัมเปิลมิเนียปีปอนดับรัมไบทำไมในแคลิฟอร์เนียบานเทเวปิที่ดดติงโมงนี้การปิทั้งไอดับมิเนียในลงบิดกรองการดักน้อมในโลกบรัดดียังแดนบานทลายท้าประเจจขมาครองปิภพโลกเกอแรงคลายแรงหย่อนเยือกกากลมเรียมกลมแห้งตามบังดอลพเจผมเมียนดอยอาควาออนแซนเจ็ดไล่ลูกใส่บูรจนาบานเชิงเสกได้ทลายกาดอกคล้ายสมอยประเจจขมาโนออสราลีเทอปาตกรรมประชังวัตเมียนอาควาออนแซนในทั้งไงซอกหนึ่งทั้งไงซ้ายคือทั้งไงดับประมวยดับประเปิลมีนาปีปอนดับประใบลูกห้องลำบานบัญเจทากัดลายได้เตยเทือปฏิกรรมคือนมกสลากรงซิดนีย์นมกโพชนีทานได้หุ่นสารจูบขมายในออสเตรเลีย
ឬនៅទីក្រុងស៊ីដនីក្នុងអន្តរជាតិដំណឹងល្អមួយគឺកូរ៉េខាងជើងនៃលោកគឹមចុងអ៊ុនយល់ព្រមថានឹងជួបជាមួយសហរដ្ឋអាមេរិកនៃលោកដូណាល់ត្រាំប្រហែលជានៅដំណាច់ខែឧសភាពីប៉ុណ្ណប្រាំបីទីកន្លែងជួបប្រជុំគ្នា มันตอนสำหรับในลาวเตประหดดอลทั้งไงจูบจุงเคลียร์นี้กูเรียกข้างเชียงมันสัญญาทานนึงมันเถอแต่สาระบองกำจรวดมิซิลอันตรทวิปเตเตในประเทศฉันสเพียประเชียเมนัดบานอนุมัติกายแปรรัฐธรรมนุนคือลบเจ้าจำนวนอนัด ได้ประเทศในแต่ประเดี๋ยวในมวยในมวยครบครองประเทศระยะเปลี่ยนปีอันนัดโดยเฉพาะโลกซีเจนปิงอาจหนึ่งโชว์ชั่วโมงบรรโตเตี้ยเฉลือกตีใบหรือตีบนบรรไทม์ระหดเปรียกกว่าจองชกโชว์ชั่วโมงในรัสเซียโลกปุตินประกาศนั่งมันโชว์ชั่วโมงบรรโตเจ้าประเทศในแต่ประเดี๋ยวรัสเซียเตี้ยเต้กลายปีชนะปีปอนมาไพ่บุญฮุนซานฮะโดยเจ้าจองยกชนะจัง เจมวยประเจี๊ยดขมายแต่งขนมสลบแต่งกระสลบปัดวัดกาชุปมยุลท้าเจเอริยาบอดไทรทโนในธนดักน้อมประเทศนิมวยนิมวยได้เจตริสได้คือกรุบตามชันเตะในประเจี๊ยดระบกเกตีบุญโดยฉะนั้นในกัมพูชาเนี่ยได้อาจโอเทียนอันตรเจี๊ยดบ้านคือเมียนแต่กำลังประเจี๊ยดขมายแต่งมวยนกอคือขมายขนมสลบหนึ่งขมายกระสลบได้เติร์ดแต่งเงือบนำไปประชังดังปะประเจี๊ยดจนปีอำนาจปลุกเจี๊ยปะได้มันตกประเจี๊ยดขมายเจมัจจะ อำนาจเต้ปลุกเจี๊ยปะได้พลอนอำนาจปีประเจี๊ยดขมายคือพลอนปีดำนางในประเจี๊ยดขมายหายประเจี๊ยดขมายตราแต่เงือประชังดังยุนฮานอยนั่งดังจะกระปรดกระจันออกบ้านพองได้โดยฉะนั้นใจจมแดกคือทัดในเรือกำลังสมเปียออนประเจี๊ยดเมียนองกาสหประเจี๊ยดสหรัฐอเมริกาเอรบละ ได้ชอนในจมวยประเจี๊ยดขมายให้ได้อาช่วยประเจี๊ยดขมายคลายเจ้ามาเจ้าอำนาจในขนมกัมปเชียเตอร์อนาคตปลัวปะสังครัวเจ้าหะขมิ้นลัดแต่เพียบชนะเต้ปลัวประเจี๊ยดขมายอ้อจมเนื้อเลยเกดาวเกผมอาจจะสาใจจมเนื้อตกหนุกขนมได้ระบอกล้วนมานเต้ให้ปลัวปะประเจี๊ยดจนขมิ้นสัตย์ที่กรบกรองกัมปเชียใบปลัดการกล่าวกันดับได้อาขวะอ่อนแสนให้ได้อันตร เจ็ดหนึ่งประเจี๊ยดขมายมันความเตรานุไลคือเจรบกบัดเจ็ดดักกามหาเจ้าหาร้อยปกหล่นลุยเปลยไซได้ทำไมนี่ปวเวบันบันสำลับเนี่ยเตรียมเตียรยศเตทอได้ตะลีในคมปีธนูสรกสนวลแคดกระเจละตีปรามนำใบประเจี๊ยดขมายชนะ ขมาได้สนาหาเจ็ดครุปติดตีขมาได้สรลังหลับที่ประเจี๊ยดตะปไตยนังเมียนกลุ่มนักเจ็ดในยมสรลังประเจี๊ยดขมาเกตไรแต่รูปรวมเรียนเลยกรรมวิธีเจียโกลได้รวมหมายบานสั้นได้เจียโกลได้ความเจริญโดยอันตรเจี๊ยดให้นำใบ กิจยกหมกเทวดาเจียมูลฐานต่อสู้เงือบยกชนะอาควะคนแสนปะประเจี๊ยดชนเฉียนมนเกมันเตรกเกตปีเรื่องบอชนาวได้เจียนดำนักกาตีปีนุเต้อาควะคนแสนเวียนนังจุ่มเนื้อเรียบจอมเทวกาบอชนาวโดยตุกประเจี๊ยดขมายเจียสัตว์เดรัจฉานหายเวียนนังเทวอ้อยบาน ตัวเชียร์อันตรเจ็ดหนึ่งประเจี๊ยดขมายเกมันตัวสควอลลัตตะพอนิกาบอชนาทนุกอดอยโดยใช้ประเจี๊ยดขมายเทรดเวอร์แปะอีกาเชียร์ดัชชาร์กรมตัวโจรวมบอชนาทแต่งมวยนกเกอตัวเชียร์เมนวัตเตเมียนมอมสนองโดรีกันนักปะ การไล่หรือกันนักปะดอกไตเตี้ยโตตายก็ได้ปลุกปมแมนเชียดอมนอสไรสำหรับผมดอกกัมปเชียในรบดอกประเทศเจ็ดขมายนูไลสมนวลเอาขนมดอมนักกาตีมวยคือแต่ประเทศเจ็ดขมายเตรารวบรวมเครียงโดยมันได้ดำใบสำหรับโกลได้รวมดอกกัมปเชียอ้อยบ้านดำใบอ้อยอันตรเจ็ดยุลพร้อมเฉมวยพองชมพวกปฏิบัติการชุบโกลได้ตีมวยคือรวมดอกกัมปเชียปียุนตัวเจ็ดโกลได้หลายเมียนใจ ในขนมกันปลอมเปลี่ยนปารีมาไพ่ใบตัวล่ามือปอนปรำบุตรรายใจสมุ่ยคราวมวยปีกรมไตรเพียกีบานทเวกาเวียประหากรมแห่งสำเริญกันแจยุนบาขมายเยื่อชนะในดำนาคาตีมวยเติบเยื่ออาจดักนอมประเจี๊ยดขมายบรรโตดำนาจะมกเทียดดำใบสำหรับกูได้ตีปี ได้ขมายกรมมาจะท่านอาจนอมในโจรวมสหกากอสร้างหลักที่ประเจี๊ยตปไตยแต่งออกเนี่ย
ในดำเนินการที่ปีนี้เอาไว้ได้สำคัญคือในนโยบายเตรียมกรุบชันเตะในประเทศเจ็ดขมายเจียมมาจัดชนาวบ่าการรมดอกเจ็ดเมตพุ่มบานตะตัวจกใจขนมดำเนินการตีมวยนู่ประเทศเจ็ดขมายหนึ่งเมียนเพียบเงยสรวลอันวัดการปฏิทินปีบรรทอนดำใบเตียนเตียเอาอันระเจียช่วยกรุบกรองเลือกการอันวัดลัทธิประเทศตะปไตยปีกรุบมาจัดทานขมายขนมสามกีเพียบ ขนมหลักที่ประเจตปไตยบังการสถาบันรัฐเนียเนียไอเกเรตดัมใบเทเนียบานเนอร์สไรเพียบประเจจิตเทเนียยุนตะกาในหลักที่ประเจตปไตยในห้าเจมูลฐานดอดเตรมเตร์และอันตรเจตนั่งประเจจิตขมาเตรรูปรวมคเนียสำหรับไอบานดัมใบเจมันตัวกรอบตามพอมันโดยองกาสหประเจจิต ชอบตามสกเรตรายการเจสกรในสถิตมนุษย์นั่งชอบตามเอาไว้ดำเนินใจขนมกัดปลอมเพียงปารีทไงมาภัยใบตุลาเมื่อปอนตรำบุญร้อยเก้าสมวยตีประมวยเอาไว้ได้อาคลายเชียปาราใจทำไมเตี้ยในประเจจิตขมา ก่ออันระเจ็ดนั่งประเจ็ดขมาอาจารย์เบาปะประเจจุนยวนมาดองเตี้ยพวกปะประเจจุนเจ็บปะกรมนี้ได้เมียนตุ่มรอบจอจ้าบาเวจันบาเวกซ้อยข้อแกอาจารย์เบาปะสังครัวเช้าเตี้ยพวกเจ็บปะทรงกระล้มขบเจ็ดบรรโตความเตรียเจียนในยุ่มเมียนจะรัดสะในภูมิส่งงอมจามแต่สีเปย์เจมวยปะกรมนี้ เมียนตัวชนะวิสัยรมดอกกัมปเชียนังรมดอกประเจจิตไม่เอาเมียนสติสไรเพียบโปรเกปเมียนกาพญะระลึกกายปลายสมารดัยกลุ่มนักสัตว์ในภูมิบันทึกบรรทุกเต้ก็แกอาจารย์บอกยวนฮานอยมารองเตี้ยให้หนังอาบัดบองตึกในบันไทม์แต่อนาคตพรัวยวนฮานอยเวียนเลยแต่จันจำจัดเล็บยกกัมปเชียบันต่อดาวเชื่อเรื่องยก กรมขมายบัตรเจตจ้าดัมใบบัมราเวียโคแกอาจารย์เบาจะกระปอนสัตว์กัจจันได้ปัจจุบันกลมปงบัมพลานทนเทนทอมาเจตขมายบัมพลานสัตว์กัจจมายพวกกรรมปเจียในแต่เมียนขมายถนัดดักนอมโลบลนสกจัดเถื่อจะกันเจ้ามูลทนนั่งบรรโตบัมพลานสัตว์ทิศไรเพียบบัมพลานอนาคตในประเจตจิตขมายกล่าวการจงแปะบัมโนจันวอนโกเตอร์อนาคต บาอันตรเจียดเมียนองกาสหประเจียดเจียดสหรัฐอเมริกาเอรบรังมอมคลังเจียมวยประเจียดเจียดขมายคลังนู่ต่างออกเนื้อไอ้หนึ่งช่วยยึดโยงสราวสรองการประเจียบานนังรมดอกการประเจียดนังประเจียดเจียดขมายปีระบบรายการบานตีประเปิลจุกใจเตือนอนาคตในประเจียดเจียดขมายหนึ่งการเมียนบานปลัวตีมวยขมายต่างออกเนื้อ ในงานจัดบำราประเจี๊ยดขมายตามระยะกากาเปียมเมตพุ่มสอบตามกิจปรมเปลียงปารีมาไพใบตุลาเมื่อปอนปรำบุญรอยเก่าสมุยหนึ่งตามระยะกากาเปียลัทธิประเจี๊ยดตะปไตตีปีขนมกรอบคันในรัฐธรรมนูญได้เรื่อได้ประเจี๊ยดขมายตามประเจี๊ยมเตะพรัวกาเทวรัฐธรรมนูญแบบนี้คือเชื่อไว้ได้เมียนใจในขนมกิจปรมเปลียงปารีมาไพใบตุลาเมื่อปอนปรำบุญรอยเก่าสมุยปมแมนเทวดำ ใบกูรบรอลอำนาจเอาบกกลนามันเนี้ยให้มันสู้ยบบอลชันเตะในประเจี๊ยดขมานุไลที่ใบบรรทบปีบานจะคริสสถาบันไอเกรดสำคัญสำคัญมากไอกัมปเชียไอคลายเจนิตเตอร์นึกครองสามมากีเพียบเราเวียงขมายกรุบกรุบรูนี่ให้เจตัวชนะวิสัยในการรมดอเชียดนังรมดอประเจี๊ยดขมายในปฏิวัติการชุก ลอยเมื่อเคยเมียดดอกอักระในปะประเจี๊ยดชนดังปะสังครัวเจ้าและตกประเจี๊ยดขมายเจ็ดเตี้ยสกอเดริชานรวบประเจี๊ยดขมายขนมสกไกรสกกลมปงมือเคืองเพียบจระลองคามไพรไซเท้าเทียบในธนัดดักนอมขมายในระบบอักระออนแซนหมกเลือประเจี๊ยดขมายแต่งขนมสกแต่งไกรสกดัชนีการรวบรวมคเนีย ดัมใบรมดอกกัมปเชียนังรมดอกประเจี๊ยดขมาเจ็ดดัดคาดปูคือตีมวยยกเชนเลือปะประเจี๊ยดชนดัมใบยกเชนเลืออนานิกรมยุนฮานอยตีปีเตประเจี๊ยดขมายนอมคเนปกอสร้างหลักที่ประเจี๊ยดตะไต้ขนมกัมปเชียไอเกรียเซไรนิเตรัตดัมใบบัมราประเจี๊ยดขมาแต่งมูขนมสลกนังกระสลก
ដូច្នេះក្រោយពីថ្ងៃ23តុល្លារ1991គឺ27ឆ្នាំមកហើយឬក្រោយពីថ្ងៃ7មករា1979គឺ38ឆ្នាំមកហើយកម្ពុជានិងប្រជាជាតិខ្មែរនៅតែទទួលមហាភយន្តរាយគឺមាតុភូមិកម្ពុជាបាត់ទឹកដីនិងកោះត្រល់ជាដើមហើយប្រជាជាតិខ្មែរបាត់អស់សិទ្ធិសេរីភាពជាមូលដ្ឋានតើអ្នកណាខ្លះដែលប្រឈមមុខគ្នានៅកម្ពុជាទី1កម្ពុជានិងប្រជាជាតិខ្មែរជាអ្នករងគ្រោះដល់ស្លាប់ទី2ព្រោះបកប្រជាជនយួនដែលប្រើអំណាចផ្ដាច់ការក្បត់ជាតិនៅក្នុងកម្ពុជាអនិច្ចរដ្ឋទី3បកសង្គ្រោះចោលខ្វះទស្សនវិស័យរំដោះកម្ពុជារំដោះប្រជាជាតិព្រោះគេបានសុំក្រឡុំក្បត់ជាតិជាមួយបកប្រជាជននៅក្នុងរបបរាជានិយមទី2ស៊ីប៉ែទី4វត្តមានបកនយោបាយសុំក្រឡុំស៊ីប៉ែតូចតាចនានាដែលចង់ឬពុំចង់បំរើបកប្រជាជនហើយមិនបំរើកម្ពុជានិងប្រជាជាតិខ្មែរទេអ្វីជាមហាគ្រោះថ្នាក់ទី1គឺកម្ពុជាបាត់បង់ឯករាជ្យនិងបូរណភាពទឹកដីទី2ប្រជាជាតិខ្មែរបាត់បង់សិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យជាប្រទេសអនិច្ចរដ្ឋទី1កម្ពុជានិងប្រជាជាតិខ្មែរដែលបាត់បង់ឯករាជ្យនិងបូរណភាពទឹកដីដោយមិនលុបសន្ធិសញ្ញាកញ្ចះយួនពីឆ្នាំ1979មកដូច្នេះជា logic ប្រជាជាតិខ្មែរត្រូវតែបាត់បង់សិទ្ធិសេរីភាពដូចជាបច្ចុប្បន្នសិទ្ធិលំនៅឋាននិងសិទ្ធិជាមូលដ្ឋាននានាព្រោះកាលពីថ្ងៃ8មីនា2018ទាហានប្រហែល150នាក់បានបាញ់រះទៅលើអ្នកស្រុកប្រហែល400នាក់ដែលបាត់ផ្លូវជាតិ 76A តវ៉ា2ការដែលទាហានដុតផ្ទះអ្នកស្រុកដុតដំណាំដុតស្រែចម្ការនៅលើដីសម្បទានចម្ការកៅស៊ូមេមត់របស់កូនស្រីហ៊ុនសែនឈ្មោះហ៊ុនម៉ាណាមានស្លាប់8នាក់របួស40នាក់តែក្រោយមករដ្ឋអំណាចហាមមិនឲ្យសង្គមស៊ីវិលឬក្រុមឯករាជ្យណាមួយចូលអង្កេតនៅទីកន្លែងទេទោះជាតំណាងនៃអង្គការសហប្រជាជាតិលោកស្រីរ៉ុណាស្មីតស្នើទាមទារឲ្យមានការអង្កេតឯករាជ្យក៏ដោយភ្នាក់ងារត្រួតពងរបបហ៊ុនសែនបានហៅសាក់សីស្ត្រីម្នាក់មកសាកសួរចម្លើយដែលមានវត្តមានទាហានកាន់កាំភ្លើងដើម្បីឲ្យឆ្លើយថាពេលនោះគាត់បានឆ្លើយតែព្រះតែផ្ដាស់ព្រោះគាត់ភ័យខ្លួនពេកដូច្នេះការបាត់បង់សិទ្ធិសេរីភាពក្នុងរឿងដីធ្លីនៅគ្រប់ខេត្តដូចសាគមដីធ្លីខេត្តបាត់ដំបងឧត្តរមានជ័យបន្ទាយមានជ័យកណ្ដាលទាមទារឲ្យមានការស៊ើបអង្កេតឯករាជ្យក្នុងរឿងបាញ់សម្លាប់អ្នកតវ៉ារាប់រយអ្នកនៅក្នុងឃុំពីធ្នូស្រុកស្នួលខេត្តកោះចេះនេះគេប្រកាសថាវត្តមានកងកម្លាំងជាតិទាហានមិនត្រូវប្រើអាវុធនាំឲ្យមានស្លាប់អ្នកតវ៉ាបែបនេះឡើយថ្មីថ្មីនេះទៀតអ្នកតវ៉ាដីធ្លីប្រហែល600អ្នកប្រងលើកគ្នាមកតវ៉ានៅភ្នំពេញដូចជាក្រុមអ្នកដីធ្លីខេត្តកណ្ដាលក្រុងព្រះសីហនុឡាតែត្រូវអាជ្ញាធរទប់ស្កាត់តាមផ្លូវមិនអាចឡើងមកភ្នំពេញបានទាំងអស់ទេគេឃើញមានវត្តមានអ្នកតវ៉ាប្រហែល100អ្នកដូច្នេះប្រជាជាតិខ្មែរកំពុងដល់កហើយទាំងក្នុងស្រុកទាំងក្រៅស្រុកនៅអូស្ត្រាលីអ្នកស្រីបូរចនាបានអំពាវនាវឲ្យប្រជាពលរដ្ឋខ្មែរមកធ្វើបាតកម្មប្រឆាំងវត្តមានហ៊ុនសែននៅស៊ីដនីថ្ងៃសុក្រថ្ងៃសៅរ៍16-17មីនាលោកហុងលីមបានបញ្ជាក់ថាគឺនៅមុខភោជនីយដ្ឋាននៅមុខសណ្ឋាគារហ៊ុនសែននិងនៅមុខសាលាក្រុងស៊ីដនីបដិវត្តការឈប់បញ្យល់តតែសោះពីការដែលអាខ្វាក់អនតែនវាហាក់ដូចជាចង់យកឈ្នះចាញ់លើប្រជាជាតិខ្មែរដែលជាម្ចាស់អំណាចទាំងនៅក្នុងស្រុកទាំងនៅក្រៅស្រុកហើយបដិវត្តការឈប់បញ្យល់តតែសោះថាប្រជាជាតិខ្មែរបាននាំគ្នាប្រគល់អំណាចឲ្យអាខ្វាក់អនសែននេះទេហេតុអ្វីក៏អាខ្វាក់អនសែនវាប្រឹងក្បាលបន្តការគ្រប់គ្រងកម្ពុជានិងប្រជាជាតិខ្មែរក្នុងអំពើផ្ដាច់ការបែបនេះទី2ព្រោះជា logic បកប្រជាជនយួនមានបំណងក្តោបក្តាប់អំណាចរហូតគ្មានទីបញ្ចប់ដើម្បីបន្តអំណាចនេះឲ្យកូនចៅវាកំពុង
ปุ่งเร่งอำนาจปะประชาชนได้กระดับดับเตียงรัฐบาลสเปียตุลาการกองตัวให้ได้กำปองบังการวัปปะทอนในตอนเดียบเชื่อวัปปะทอปกโรลุยฉบามยกในทะเลเชียดหนึ่งในทะเลประชาชนมาฟิอา จนบอลเตล่าสีใบปะสงกรูเจ้าเกิดขึ้นจากโควิดไซต์ของการรบดอกกรรมปัจเจียนั่งรบดอกประเจี๊ยดขมายเต้ปรนเนตดักนอมไอรัวเชียมวยปะประเจี๊ยชนขนมวัปปะท้อไอขนมเชียงเทมันเยาขมายนาทัวเชียสตรายเต้ตัวขมายกระบอกเจี๊ยดอกกระตะชนปกระลุยละก็ได้ดับใบชนะยวนฮานอยอาณาในกรมดอกกรรมปัจเจียชนะระบบอาคราออนไซน์กระบอกเจี๊ยดไรก้าปะในมวยในมวยนั่งประเจี๊ยดขมายสตรายแต่รวบรวมเขาเรียก ประเจี๊ยดขมาอาจนองเคลียเทวกาประกวดประเจงเจมัตเพียบสามกีเพียบบำราเจี๊ยดบำราประเจี๊ยดขมาแต่งพลายในโยบายแต่งครองเศรษฐกิจสอบตามชั้นแต่ในประเจี๊ยดขมากรบฉบับอันตรเจี๊ยดนังทอมลุยองกาสหประเจี๊ยดตีบุญปะสมกลมสีเปตตัวตายเนียนเนียคือเจ็บปะสักกระพุ้นในรงจำสีเปตโดยธรรมะ ในกราวเปิดแต่เต่าบานสำหรับสัตว์ปีหานาโมยหายเต่าซีปุ่มอ้อเต่าและบองสะสอบนี้เอาธรรมะเอาสัตว์สกายไปหมกซีบรรโตแต่ประเจี๊ยดเนื้อตายทั่วเจียมหม่อมเมียโจเพลิงโจรมบอชนาวดอเนตยานุโกลเพียบเอาปัวอาขบเจี๊ยดอย่างนี้เจ็ดรื้อพรัวตรงเวรนี้คือประเจี๊ยดเพื่อเอาไอ้กรมขบเจี๊ยดรัวให้เกบรรโตรัวขนมระบบไอ้ขนมเฉียงยูลงเตี้ยนังนอมไอ้อันตรเจี๊ยดเกอสังคมเลือสมัตตะเพียบ เลยกลุ่มนักพลุสว่างในประเทศเจ็ดขมายปัญหาดอมหากรุณาได้ขมายจากออกในตรดอสไรคือประเทศเจ็ดขมายแต่มูลตรแต่เงือบเตรียมเตียยกไอเกรดหนึ่งปอนะเพ็บตะไดปีจวนฮันนอยจูนเมตพุ่มกัมพูชานี่คือเจจมเฮนตีมวยจมเฮนตีปีคือแต่ออกในตรรมนอกประเทศเจ็ดขมายปีอำเภอไพรไซในอาขวะออนแสนเอาจังปีระบบไอขนมเชียงปัจจุบันคือดำใบดาวชั่ว แต่เราจมเห็นตีใบคือบังการระบบนิติรัฐในกัมพูชาแต่เราเมียนสถาบันรัฐไอ้กระดิ่งเชื่อมมั่นคือรัฐบาลสเปียตุลาการกองทัพละพ้นคือประเทศเจ้าแม่เตยแต่ดังระบบขบเชิดประการในอ่างฟ้าฮอนเซนเชนปีเตสเพียบนโยบายอ่อยบ้านเจริญชาติเต็มกัมพูชานั่งประเทศเจ้าแม่อาจเมียงใดส่งเข้มดับใบรัวขนมสัตย์สไรเพียบขนมระบบนิติรัฐโดยชนะ ดับนอสไลตามปะในวัดกาชุกที่มวยคืออันประเจี๊ยดในประเจี๊ยดขมายเตรียมนอมคณิตเพื่อการรวมดอกกรรมปัจเจียปียวนฮันนอยเชื่อมบนสันที่ปีเติมเกอรวมดอกประเจี๊ยดขมายปีระบบปฏิการในอาขวะฮอนซานบานปะวัดกาชุกบางใจจุ่มเฮียนตีปีขังเลนี้เชื่อปีดำหนะดำหนะที่มวยคือจะเคลื่อนระบบนิติรัฐทำไมดำหนะที่ปี คืออนุวัตรลัทธิประเจี๊ยดทัปไตยดอยประเจี๊ยดขมายดูชนะจุ่มเห็นลำบองในประเจี๊ยดขมายคือเตรียมนอมเคลียรุมเลี้ยบ่มพลายระบบนาฬิกาอาควาออนแซนเจ้าใจอ้อยบ้านเพราะเชื่อสถิตสไรเพียบในมนุษยจิตในประเจี๊ยดขมายปรบปะอาควาออนแซนวิโยกระบบประเจี๊ยดในยมตีปีเทวเจอปปกอเมืองในประเจี๊ยดขมาย อ่างทาเวเจนะโกรบริเจนในยมแต่ตามปัตโปเวเจโปกมันนี่ปมโกรบริเจนในยมบันเต็งบันตัวลายเจรบบอบบอบเจ็ดปัจจัยบาประเจจิตมาปมนวมคเนียเงือบบ่มพลายระบบปัจจัยอาขวะออนซานไรบานเต้ไปนังปมอาจคืนยึดตะพุ่มกัมปเจียไอกระดิษนังปมอาจอันวัดหลักทิประเจตปัตไตโดยประเจจิตเนียเนียขนมประเทศไรบานเลย ปัจจุบันมาฟิอากองตัวโครซาฮอนซานโครซาปะประจิตจนยวนหนึ่งยวนฮานอยเชลเปียนเวียกลมปงกระดาบกระดาบเวสนากรรมปะเจียปงเริงอำนาจระบอบเวียอ้อยบานแวงยูลงต่อตะเตียดฮอนซานเวียประเฮินประกาศทาเวียนังบรรโตอำนาจอ้อยบานรับชนำเตียดหรือจานเชียงนี้มนหนึ่งเวียบรรโตอำนาจแต่เอาไอ้กรมโครซาเวีย
ปมกูรบชันแต่ประเจจิตขมายเต้คือเวียมันกูรบสมาร์ทไรในกัดปรมเปรียงปารีทั้งไงมาภายใบตุลาไม่ปอนประมูลรายการสมวยไล่บอร์เซจันยวนเชียอานาลิกุมนังจิตจักกระปอดสัตกัดนังบันโตตรวจตราเก่งประวันทนเทียนประเทศกัมพูชีขนมกรอบคันในโยบายคลายกระวัดมวยวิทยมวยหรือวิทยเศร้าทำไมในประเทศจันขนมสะกระวัดทำไมหายนโยบายอาณานิคมยวนมาเลยกัมพูชีนังเมียนกรัวธนะดอดทมเทงโดยชนะกัมพูชีอาจปังเลือองกาสหประเจี๊ยดบ้านพรุ่งเกปรกาธาเกนังในจมวยประเจี๊ยดขมายหายองกาสหประเจี๊ยดก็เกบันช่วยตัดตายกัดปรมเปลียงปารีมาภัยใบตุลาเมื่อปอนประมวลรายการสมวยดำใบอ้อยกัมพูชีนังประเจี๊ยดขมายเมียนชีวิตในขนมโลกนี้ได้ในขนมกัดปลอมเปลี่ยนปารีสก็เมียนสหรัฐอเมริกาเอรอปออสเตรเลียแคนาดาญี่ปุ่นละโลกการ์ดเอวันสถาปนิกมวยในกัดปลอมเปลี่ยนบานไลน์ส้มอ้อยออสเตรเลียบำเพ็ญเพรกัดเตียงอ้อยฮอนซานเงี้ยหมกดาตามพลกัดปลอมเปลี่ยนปารีสมาภัยใบตุลาในวิ่งตัวออสเตรเลียคือเจ้าฮัททะเลไข่ได้บานตัดแต่งกัดปลอมเปลี่ยนมาภัยใบตุลามวยปอนประมวลรายการสมวยเจ้ามวยโปรเตดไตเตี้ยจิตมาภัยดูแค่ธนดักนอมขมายเต้ได้เจ้ามาเสียดปมบานเทวเอาออกกะได้ก่อนลองเมาส์นี่เมียนจุกใจสำหรับบำราเมตภูมิกรรมปเชียนหนึ่งบำราสถิตสไรเพียบในประเจี๊ยดขมายตัวปัจจุบันประเจี๊ยดขมายบานบัดบังสถิตสไรเพียบเฉียมมูลฐานนอมเอาองกาสหประเจี๊ยดเกิดสไรปลอกกะปรมเมียนฮุนเซนกันแต่คลังแรงคลังแรงนักน้องกันในหน้าก็ด้อยดำใบรมดอกเมตพุ่มนักรมดอกจิตจิตขมายประจิตจิตขมายตรายแต่เงือบช่วยครุ่นดอกครุ่นอันเฉียบมนสั้นครบตื้อตีตามระยะกับโดยนำในกรมในจรณาหรือตามระยะสิกในกลาหันและเรียงเรียงครุ่นโดยเนสไรบูรจนาได้อำเปียวนิวเอาประจิตจิตขมายในออสเตรเลียเงือบช่วยปฏิกรรมประชังวัตเมียนฮุนเซนโดยโลกบรัดดียังในสหรัฐอเมริกได้ประกาศท้าประเจี๊ยดขมายในสหรัฐอเมริกเกเหมือนคลาดการกลมเรียมกลมหายในฮุนเซนเต็ดโดยวัตยุเจี๊ยบสาขมายเนียนเนียโดยสังคมสีวิลโดยสกรรมชนไดทลีโดยสกรรมชนนโยบายได้นวมคณิครบติติประชังระบบไอคโนงเชียงในอาควาคนแสนกบฏเจตกาเฮียนเงือประชังปะประเชียชนดอยตัวเลยประยาวตัวเจียปะสองครัวเจ้าบานคลายเจียขมเอาหายหนึ่งเมียนปะทรงกลุ่มโตแต่บัดเตี้ยบันโตเวเจียขมเอาสีเป๋เจียมวยปะประเชียชนยวนก็ดอยณต่อสู้คือประเชียเจ็ดขมายหนึ่งคโนงสลกหนึ่งกลายสลกดำใบรมดอกกรรมประเชียหนึ่งรมดอกประเชียเจ็ดขมายผมแม่นำใบบำราบกกลนามวยหรือกรมปะโปนามวยหรือบล็อกนามวยนูไลคือดำใบเตรียมเตี้ยไอกระเรียกหนึ่งโพลนาเพียบตักได้กัมพูชีเตรียมเตี้ยสถิตสไรเพียบในประเทศเจ็ดขมายนี่หายเชี่ยวไว้ได้ประเทศเจ็ดขมายกลายศกขนงศกไอรวบรวมคะแนนทเวสกรรมมาเพียบเจี๊ยสามกี้ต่อสู้และบ้องรวมดอกเจ็ดบานโดยชนะชุกใจในประเจี๊ยจิตขมายอาศัยหรือเพียบกลาหานและบองพดบหลักกาเปียเมตภูมิเตรียมเตียไอกระเรศหนึ่งโปรณะเพียบตักได้ปีอาณาในกลุ่มยวนหนึ่งบำพลายปะประเจี๊ยจนขบจิตปกกระลุยหลักกาแต่ทเวอประเจี๊ยจิตขมายบัดบองอ้อในสถิตสไรเพียบเฉียมูลฐานทเวอการประเจี๊ยคลายเจ็บประเตะหลักกามันกรบสถิตมนุษย์เจี๊ยบได้เป็นใจขนงทอมมนุษย์ในองการสหประชาชาติขนงรัฐทอมมนุษย์ขมายหนึ่งขนงศึกในทางการเชื้อสกอลในสถิมนุษย์เปสกกรรมโดดดองอดดอมในประชาชาติขมายขนงสมัยนี้แต่งขมิ้นแต่งจ้าคือเต้าแต่ละบองต่อสู้นำใบดาสากาเปียไอกรีโพรณะเพียบตะใดในเมตภูมิกัมพูชีหนึ่งเตรียมเตี้ยดาสากาเปียระบบนิเตรัตสำหรับประชาชาติขมายเนียนีเชี่ยโกนเจ้าเชี่ยเจ้าตัวเชี่ยดำนอรบมันอ้อเตยอนาคตปลุยยืงดังอ้อคะเนมีนสะเพวะกะเตเชี่ยสัตว์โลกได้การมาเชี่ยมนุษย์หายหนึ่งสลับเชี่ยเตียงตัวโดยฉะนั้นมนหนึ่งสลับชี่ยเจ็ดขมายแต่งขมิ้นแต่งจ้าแต่งยุบชนแต่งจ้าประเทศจัดเตยแต่น้อมเงือบต่อสู้สำหรับกูได้แต่งปีขังเลยนี้อ้อยบานคือรมดอก
มตพงการปเชียปีอนานในกรมยวนหนึ่งรมดอปเชียเจ็ดขมายปีระบบรัฐกาจำเรียบเลียบวางพรจนรมเจ็ดได้สลับวัชุปฏิวัติกาชุกแต่งขนมสลกแต่งกลายสลกส้มออกกล